아는 자는 좋아하는 자만 못하고 좋아하는 자는 즐기는 자만 못하다. 이득을 보면 반드시 의를 생각하라. 자기가 싫은 것은 남에게 강요하지 마라. 이미 끝난 일을 말하여 무엇하며 이미 지나간 일을 비난하여 무엇하랴. 세 명이 길을 가면 그 중 반드시 나의 스승이 있다. 진정한 암은 자신이 얼마나 모르는지를 아는 것이니라. 좋아하는 직업을 택하면 평생 하루도 일하지 않아도 될 것이니라. 교묘한 말과 간사한 외모는 진정한 어딘과는 거리가 먼 것이니라. 어디를 가든지 마음을 다해 가라. 강직과 의연함, 소박함과 겸손함은 이내 가까우니라. 산을 움직이려 하는 이는 작은 돌을 드러내는 일로 시작하느니라. 겸손함이 없이 말하는 이는 말을 잘하는 것이 어려움을 알게 될 것이니라. 기왕 온 바에는 마음을 편히 가지고 현실을 직시하라. 닭 잡는데 어찌 소 잡는 칼을 쓰냐. 멀리 내다보지 않으면 가까운 곳에 반드시 근심이 있다. 원하는 강직으로 갚고 은덕은 은덕으로 갚아야 하느니라. 사람의 천성은 서로 비슷하지만 습성으로 서로가 멀어지느니라. 군자는 말은 어누래도 행동에는 민첩하다. 벗이 먼 곳에서 찾아오면 또한 즐겁지 아니한가. 선비로서 편안한 처소를 그리워한다면 선비로 여길 수 없느니라. 덕이 있는 사람은 외롭지 않나니 주위에는 아는 사람이 반드시 있다. 지식이란 무릇 알면 적용하고 모르면 모름을 인정하는 것이니라. 한 사람에게서 모든 덕을 구하지 말라. 스스로 존경하면 다른 사람도 그대를 존경할 것이니라. 사람의 천성은 서로 비슷하지만 습성으로 서로가 멀어지느니라. 지나침은 모자란만 못하다. 작은 일을 참지 못하면 큰 일을 망칠 수 있다. 상처는 정의로 갚고 은혜는 은혜로 갚아라. 예전의 법칙을 제대로 알지 않고서 인격을 쌓는 것은 불가능하다. 앞날을 결정짓고자 하면 옛것을 공부하라. 절약하지 않는 자는 고통받게 될 것이니라. 모든 것이 저만의 아름다움을 지니고 있으나 모든 이가 그것을 볼 수는 없느니라. 호물이 있다면 버리기를 두려워 말라. 자기보다 못한 자를 버스로 삼지 말라. 늘 행복하고 지혜로운 사람이 되려면 자주 변해야 한다. 흠 없는 조약돌보다는 흠 있는 금강석이 더 나으니라. 실수를 부끄러워하지 말라. 실수를 부끄러워하면 그것이 죄가 되느니라. 충성과 신의를 첫 번째 원칙으로 지켜라. 깊은 산속의 영지와 난초는 사람들이 찾아오지 않는다고 해서 향기가 없는 것은 아니다. 진정 명예를 존중하는 사람이 아니면 한 그릇의 밥과 한 그릇의 국에도 침을 꿀떡 삼키는 탐욕의 빛은 얼굴에 나타낸다. 명예란 일종의 양심이다. 명예를 존중하는 사람은 결코 양심에 꺼리는 일을 하지 않는다. 권력이나 세력이나 부에 대한 욕심 때문에 결코 양심을 저버리지 않는다. 공자 인생명언